인생의 3분의 1을 차지하며 우리 삶에서 매우 중요한 잠. 그런데 그 중요한 수면을 방해하는 소리가 있다. 바로 코골이. 심한 경우 코골이로 인해 잠을 제대로 자지 못하면서 다양한 건강 문제까지 겪게 된다는데 일단 잠을 자도 너무 피곤해요. 뒷골이 너무 하루 종일 당기고. 코골이가 되게 심했고 가족들의 피해를 많이 주니까 본인은 물론 주변에까지 많은 피해를 끼치는 코골이. 이를 해결하기 위해 나선 꾼이 있다. 이게 이런 수준에까지 막 코골이가 생겼는데 특이한 생김새의 기구. 직접 개발한 코골이 방지 장치로 많은 사람의 숙면을 지키고 있다는 꾼. 건조하거나 목이 아프거나 이런 거는 많이 없어졌죠. 잠을 잘 자려면 숨을 잘 쉬어야 돼요. 서울시 송파구의 한 사무실. 이곳에서 매일같이 이상한 소리가 들린다는데 아니 원장님, 근데 이게 도대체 무슨 소리예요? 아이 들어보면 몰라요. 자다가 숨 넘어가는 소리지. 다양한 코골이 소리가 들려오는 이곳은 코골이의 개선 방법을 개발 중인 센터. 코골이 또는 이제 목골이라고 하는 잠을 자는 동안에 숨이 잘 쉬어지지 않는 이런 현상들은 삶의 질이 떨어지는 문제를 넘어서 생명을 위협할 수도 있는 되게 심각한 문제거든요. 코골이에 대해서만 무려 20년 넘게 연구 중이라는 꾼. 그렇다면 코골이의 원인은 무엇일까? 정말 우리에게 위협적이고 위험한 이 코골이는 이 코의 문제가 아니고 목이 막히는 목골입니다. 혀가 툭 떨어지면 턱 하고 숨이 안 쉬어지거든요. 그 소리만큼 원인도 다양한 코골이 증상. 생기긴 쉽지만 없애기는 어렵다고 알려져 있는데 이를 개선할 수 있는 방법은 있는 걸까? 젊은 친구들이 많이 오시거든요. 뭐 10대 후반. 꾼이 개발한 기구는 바로 코골이와 수면 무호흡을 방지하는 장치. 잠자리에 들기 전 입안에 끼워주기만 하면 된다는데 혀가 뒤로 못 가게 딱 지지해 주죠. 숨 쉬는 것을 근본적으로 해결해 주는 문제입니다. 안녕하세요. 아이고, 네. 자다가 숨을 안 쉰다고. 코골이 방지 장치를 개발한 후 지금은 고객 한 명 한 명 직접 상담하며 제품을 만드는 꾼. 제품을 맞추기 위해 한 고객이 방문했다. 자고 일어나서도 되게 좀 개운하지 않고 무호흡 증상이 심해지다 보니까 좀 많이 걱정하는 마음이 있어서 그래서 찾아오게 됐습니다. 쓸 사람과 만들 사람이 이렇게 정확한 정보를 가지고 만든 거하고 본만 가지고 만드는 거하고 천양지차거든요. 고객의 입안 모양을 살펴본 뒤 직접 녹음해왔다는 코골이 소리를 신중하게 들어보는 꾼. 살이 좀 불필요한 살이 좀 있다. 구조적인 문제로는 일단은 혀가 좀 많이 큰 편이다. 상담이 끝나면 곧바로 제품을 착용할 입안에 본을 뜨고 이어서 세밀한 위치를 잡아주면 1차 작업 완료. 코골이가 좀 많이 줄어서 좀 수면의 질이 많이 올라갔으면 좋겠고요. 와이프가 소음에 있어서 덜 힘들었으면 좋겠어요. 안전한 소재를 선별하는 일부터 마무리 조정까지 모두 꾼의 손을 거쳐 만들어지는 코골이 방지 장치. 병원도 가보고 뭐 또 해보고 했는데 안 돼서 오시는 분들이 많죠. 해결 방법을 제대로 찾지 못해서 오시는 분들이 대부분입니다. 제품 개발 후에도 꾸준히 개선을 거쳐 벌써 5세대 장치까지 출시한 꾼. 여러 기관에서도 독자적 기술력을 인정받고 있다. 지금까지 하신 분들이 몇 분이나 계시는 거예요? 제가 한 20년이 넘었으니까 한 몇만 명은 되지 않을까요? 코골이로 고통받는 이들에게 이미 널리 알려진 꾼의 제품. 사용자 대부분이 장기 고객이라는데 11년째 3세대를 고장 안 나고 잘 썼죠. 제품을 제작한 후 점검까지 꼼꼼하게 진행하는 꾼. 아침에 이게 일어났을 때 피곤하지 않고 뒷골이 당기지도 않고 뭔가 활기차게 하루를 시작할 수 있는 것 같습니다. 꾼은 코골이 방지 장치 이외에도 평소 실천할 수 있는 숙면 방법을 연구하고 있다고 한다.
내 몸에 맞는 가장 최적화된 높이를 찾는 게 베개는 되게 중요하고요. 수면 자세가 호흡에 미치는 영향이 상당히 크거든요. 머리 들어보고 자, 떠보세요. 꾼이 이렇게 수면 중 호흡을 중요시하는 데엔 특별한 사연이 있다. 어머니가 한 30여 년 전부터 되게 많이 아프셨었거든요. 우리 어머니가 딱 무호흡증 환자의 전형적인 증상을 보이더라고요. 그래서 그 부분을 해결하기 위해서 시작한 연구가 지금까지 오게 된 거죠. 그날 오후 센터 안에서 뭔가 준비 중인 꾼. 오늘은 정말 근본적인 질문에 대한 해답을 한번 보여볼까 합니다. 코골이나 수면과 관련된 여러 정보들을 많은 분들께 알려드리기 위해서 지금 영상을 촬영하고 있습니다. 더 많은 사람들이 볼 수 있도록 직접 영상 콘텐츠를 만들어 자신의 채널에 올리고 있다는 꾼. 코고는 문제, 시끄러운 문제가 아니고요. 생명과 관련이 있고 삶을 회복해주는 문제를 다루는 거거든요. 제대로 된 정보를 많은 분들께 알렸으면 좋겠다 하는 차원에서 이런 영상들을 찍고 있습니다. 꾼의 코골이 방지 장치가 오랜 시간 신뢰받고 사랑받는 이유는 모두의 편안한 잠을 바라는 그의 진심이 제품에 담겨 있기 때문이 아니었을까? 세계적으로 따지면 굉장히 큰 시장이거든요. 코골이 인구가 뭐 수억 명이 다를 거니까요. 저의 역량으로는 미미하거든요. 이 부분에 관심을 갖고 함께 하고자 하는 젊은 친구들이 있다면 함께 할 수 있었으면 좋겠습니다.